มีลูกเก่งลูกดี มีไซไปกว่าเคิ่ง วินาทีพ่อลูกพากันหอบมาลัยแสนลงจากหลังฮ้าน มื้อคืนนี้ประทับใจ ย่านุดูแลน้องธิดาลาวแบบบ่ขาดตกบกพร่องอยู่เทิงเวที ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว พิเศษคือ FC ของธิดาลาว ลูกสาวของพ่อภูแม่เพิ่ง หลานสาวของพ่อๆ แม่ๆ บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ที่เคารพและนับถือเป็นอย่างสูง คลิปนี้ข้อยจะพาทุกคนไปเก็บตกคอนเสิร์ตมื้อวานนี้ ท่านผู้ชม FC แฟนคลับ รู้สึกเป็นเกียรติเป็นอย่างยิ่งที่ว่าวงใหญ่ของเสียงวิหก ให้เกียรติน้องธิดาลาว ได้มีเวทีขึ้นแสดงความสามารถ ได้มีเวทีไปฮ้องรำทำเพลง ให้พ่อๆ แม่ๆ FC บ่ว่าจะอยู่ทั้งฝั่งลาวแล้วก็ฝั่งไทย ได้เห็นได้ฮู้ว่าการเคลื่อนไหวว่ามีความสามารถเพียงใด ท่านผู้ชม FC แฟนคลับ มันน้อยนักน้อยหนาที่จะมีเวทีใดๆ ที่จะเปิดโอกาสให้กับศิลปินหน้าใหม่ และซ้ำบ่หนำเป็นศิลปินบ้านนอกคอกนา เป็นศิลปินจากฝั่งลาว แต่ว่าเสียงวิหก เขาเอิ้นว่าเสียงวิหกนี่บ่เลือกปฏิบัติ บ่ดูหมิ่น บ่ดูถูก เนาะ เปิดโอกาสให้น้องธิดาลาวได้ไปยืนอยู่บนเวที นี่คือที่มาของการได้มาลัยแสนของน้องธิดาลาว คันบ่มีอลังการโชว์ บ่มีระเบียบ บ่มีเสียงวิหก เปิดโอกาสให้นางได้ไปยืนแบบสง่าผ่าเผย คนทั่วโลกกะบ่ได้เห็น กะบ่ได้รับรู้ แล้วกะจะบ่มีผู้ใดโอนมาลัยมาซัพพอร์ตให้นาง อันนี้ต้องขอขอบบุญขอบคุณทั้งผู้จัดการ ทั้งผู้หลักผู้ใหญ่ ทั้งเสียงวิหก บ่ว่าจะเป็นบอสนก บอสนุ ลุงใหญ่ อลังการโชว์ เหล่านี้เป็นต้น ค่ำคืนนี้กะแสดงออกมาได้ดีพอสมควร มีบางวรรคบางตอนกะสัญญาณของไมค์ขาดอีกแล้ว กะกึกๆ กักๆ หน่อยหนึ่ง แต่ว่าน้องกะสามารถฮ้องต่อไปได้ แบบบ่หลงคีย์ แบบบ่หลงเนื้อเพลง อีกอย่างหนึ่งที่ข้อยประทับใจที่สุด พ่อภูกับย่านุ พอแต่น้องธิดาลาวก้าวขาเข้าเวที ย่านุแล่นขึ้นไปจูงมือลงมาทันที ดูแลน้องอ๊ะอายแนวใด ก็คือดูแลน้องธิดาลาวแนวนั้น ปัจจุบันนี้ได้ไปนั่งอยู่ในอ้อมอกอ้อมใจ ทั้งย่านุแล้วก็กับผู้จัดการใหญ่เป็นที่เรียบร้อยแล้ว อีกผู้หนึ่งก็คือพ่อภูศรีวิไล ท่านผู้ชม FC แฟนคลับ ยืนอยู่หม่องเก่าตำแหน่งเก่าอยู่ขอบเวที กุมมือกอดช่อดอกไม้ อยากให้ทุกคนไปเห็นภาพบรรยากาศเหล่านี้ ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไปก็แล้วกัน ขอให้หนูเป็นที่นิยมชมชอบ มีเมตตามหานิยม ให้หนูดังๆ ปังๆ นะลูก เทวดาเป็นเนาะ ห็นบ่ทุกคน ก่อนขึ้นเวทีก็ไปขอพรจากย่านุ หลังจากขึ้นเวทีก็ย่านุเป็นผู้ไปจูงแขนหลานลงมา อันนี้เป็นการเขาเอิ้นว่า คันสิเว้าแล้วน้อยนักน้อยหนานะ ผู้หลักผู้ใหญ่วงอื่นที่จะกระทำแบบคือวงเสียงวิหคกับอลังการโชว์นี่บ่มีใด ต้องขอขอบบุญขอบคุณ เว้าแล้วเว้าอีก เว้าแล้วเว้าอีก บ่ควรลืมบุญคุณทั้งวงอลังการโชว์ แล้วก็วงเสียงวิหค ย่านุ ผู้จัดการใหญ่ พี่อาอาย บอสนก พงศกร อย่าลืมเด็ดขาดเด้อน้องธิดาลาว จบการแสดงอยู่เทิงเวที ความอบอุ่นแฮงหนักเข้าไปตื่ม เห็นพ่อลูกสองคนนี่ อุ้มมาลัยอีลุงตุงนังลงจากเวทีลงมา หนักแน่ เมื่อยแน่ ก็ให้อดให้ทนเอา อันนี้มันเป็นเพียงแต่ขั้นเริ่มต้น อนาคตในภายภาคหน้า คันกรณีว่ากระแสของเจ้ายังโด่งดังแบบนี้ต่อไป มันจะมีคนสนใจจ้างการจ้างงาน และเจ้าจะแล่นวำแล่นวอ ตอนเช้าไปงานนี่ ตอนแลงไปงานนั่น ตอนค่ำไปงานพุ้น มันแฮงจะหนักหนาสากรรจ์ ตอนนี้ก็คือว่าถือโอกาส เอาวงหมอลำเสียงวิหคกับอลังการโชว์นี่เป็นโตฝึกฝนหล่อหลอม อย่างเชิงเบิ่งว่าเด็กคนนี้จะสู้ได้ขนาดใด พ่อผู้ก็จะประคับประคองให้มันถึงที่สุด ก็คาดว่าถ้ามีวงหมอลำแบบคือเสียงวิหคให้น้องได้ฝึกฝนหล่อหลอม ได้ไปยืนบนเวทีเสมือนจริง ก็คาดว่าอนาคตภายภาคหน้า เด็กน้อยคนนี้จะบ่เฮ็ดให้วงการหมอลำพวกเขาผิดหวังแน่นอน สำหรับเจบ่าวลาวคิดแนวนี้นะ แล้วเบิ่งสีหน้าค่าตานะ บ่าวภูศรีวิไลอมยิ้มอยู่บ่เซา ตอนตั้งแต่น้องขึ้นแสดงอยู่เทิงหลังฮ้าน ก็อมยิ้มกอดช่อดอกไม้อมยิ้มอยู่ ลูกก็เต้นแงบแงบแงบใส่กับย่านุ กับอันนา กังฟู กังฟูเก่งอยู่แล้ว แอวสัดแงกแงกใส่ มื้อนี้สองคนเต้นมาใส่ธิดาลาว ธิดาลาวสมมุติว่าฟ้อนอ่อนซ้อยอยู่ ฟ้อนหนีไป ทั้งพ่อก็ยิ้มเบิ่งลูกอยู่ข้างเวที มันเป็นภาพบรรยากาศที่แห่งความปิติยินดี คนอื่นจะคิดแนวใดข้อยบ่ฮู้ สำหรับในฐานะที่ข้อยเป็นคนลาว ข้อยรู้สึกดีอกดีใจและรู้สึกเป็นเกียรติหลาย ที่เขาเจ้าอนุญาตให้น้องธิดาลาวไปยืนอยู่บนเวทีอันทรงเกียรติขนาดนี้ ท่านผู้ชม หมดคำสิเว้า บ่ฮู้จักสิขอบบุญขอบคุณทั้งเสียงวิหคได้จังใดเนาะ ทั้งบ่าวภูก็บ่แตกต่างหยังกับบ่าวเจดอก ข้อยคิดว่านะ ก็สิมีความรู้สึกอันเดียวกันหั่นล่ะ คนน่ะเนาะ คันสิโด่งสิดัง คันบ่มีเวทีให้ยืนแสดงความสามารถ มันก็บ่โด่งบ่ดังใด สำคัญคือจุดกำเนิด จุดแรก มีผู้ปั้นแล้วต้องมีเวทีให้ประลองความรู้ความสามารถ แสดงความสามารถก่อน สินค้าจะได้ขายดีบ่ได้ขายดี จะได้รับค่านิยมบ่ได้รับค่านิยมนี่ เฮาต้องลงทุนผลิตก่อน ผลิตแล้ว เฮาต้องลองใช้ก่อน ไปให้ผู้นี้ใช้ล้า ไปให้ผู้นี้ใช้ฟรีก่อน ได้รับคำตำหนิติชม ไปประลองแล้ว คุณภาพดีแท้ คนก็จะจ้างการจ้างงานหลายเอง มันเป็นแบบนี้ละท่านผู้ชม FC แฟนคลับเนาะ เอา คลิปนี้ก็เอามาฝากเอามาต้อน มีหลายเรื่องหลายราว ทั้งเรื่องบอสนุ ทั้งเรื่องของเรื่องพวงมาลัย ทั้งเรื่องพ่อภูที่ไปยืนอยู่ข้างเวทีดีอกดีใจ ฝากฟังเอาไว้ส่ำนี้ก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี